సింబా నీ బొట్టు పని ఉందిరా సింబా సింబా. దానికి కూడా పెట్టా తీసుకొస్తాను. వద్దు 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 పాప పాప వద్దు వద్దు అది అది ఎందు మాట. మసాజ్ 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 చెయ్యి సింబా, మసాజ్ చేసుకో సింబా. సింబా నీ బొట్టు పలే ఉంది సింబా. సింబా బాగుందా బెడ్డు? బాగుందా? బాగుందా బెడ్డు? చుచ్చుతోల్లి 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 చుచ్చుతోల్లి. దా దా దా. రాత్రి మళ్ళీ హెల్మెట్ వేసుకుంటే అసలు కనిపెట్టదు. నేను రాత్రి వచ్చేటప్పుడు ఎవడరా నువ్వు అంటుంది. సింబా పరిగిస్తున్నాయి చూసి. నా పెద్ద తంబ వచ్చాడు చూడు. వీరా సోర వీరా. సింబా బాగుందా? నీ నామాల ఏం తగ్గినావు సింబా. నాకన్నా ఎక్కువ వెయిట్ ఉన్నావు. ఇద్దరు ఇద్దరు అక్కడే దాని పక్కనే ఇద్దరు నాకుంటూ ఉంటాయి. సింబా చూడు అడుగు. పొడవ ఎంత వెయిట్ ఉన్నాయి కాలు పెడుతుంటే. ఇదిగో మీ తమ్ముడు. తమ్ముడుగా చెల్లెలు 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 అందుగా మీరంతా ఊతల్లే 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 తల్లే తల్లే. చూడు రెండు పక్క పక్కన పెట్టండి ఫోటో తీస్తా. అయ్ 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 సూపర్ రా సూపర్ రా. మీకు భలే ఉండయిరా భలే ఉండయిరా నా వల్ల. దీనికి ఇంకా బాగా పెట్టారు. 2-3 సార్లు అది నిద్రపోతుంది. అది గదిలేసి అల్కోడికి కూడా పెడతాం. అల్కో సీమంతం చేయాలి. అల్కోకి చీర కట్టి చుచ్చు తల్లి చుచ్చు తల్లులు చుచ్చు తల్లులు.